자기야, 밖에 진짜 무섭다. 거기 나가지 마라. 회사 가지 마라. 집에서 일하고 돈 벌어라. 밖에 진짜 무섭다. 나 죽을 뻔했다. 슬라임 카페는 어떻게 할 건데? 슬라임 카페 못 갔다. 가고 싶나? 근데 가냐 안 될 것 같아. 아무 데도 나가지 마라. 나도 나가면 안 된다. 너도. 너 와영미도. 나 그냥 죽는다. 너 나가면 너 죽어. 너 죽으면 얼마나 힘든지 알나? 너 아, 그러니까 너 밖에 나가서 죽지 마. 힘들어, 진짜.